che tani nyama zo che tani kama zo che tani tsetang zo che tashi le nyo chele yin kale giwi nyo chele yin paso tsopi nyo chele yin che lai kong la che la che tsongwa jaji che panong kong nye che nye ga dawar che saji kong le che le ja tsigna rig che gongo tsina tondu nga we jalande pakun zombi jalare nama tsina tazi nga we jalande jono pa we jalare zomo tsina nyashang tse we jalande mashan zombi jalare che gamba na tseta we tashi sho jomba na dala ji we tashi sho shipa na lori sa we tashi sho Meri tende yongi tashisho, jakar tonjo dami tashisho, mama deche yongi tashisho. Tashi, yanta yangi tashisho! 杂技设计亚龙单比更力中级碰到蒙上那吧。头就想在插起站边，刚把我变那么年那吧。年吃了这那么高头见到有的呢，点到你怎么？去那比罗先生。俺呢，俺们都年轻轻端正吧，都嘛吃不赢了。俺们都年轻轻端正吧，那准意呢。我跳舞做肉，一手开开端正吧，少见到注意。我跳舞跟端正吧，加满草音。 扎起跟着不着，年岁当波，其他年跟大约我是làm chi的，特别是咱俩跟我照顾了花季吃不送啊。盆土后来应该吃不脱嘛，吃这个情况面想那么配的，跳舞多么的玩什么，但是蛮几战送。但这里泡沫不住，鸟心草嘛，迟早要见到做呢，干乐老要心追求要哦。这是顶着肉当中呢，这边罗啥一跳舞来哈的呢？ 但他这个他从我们各个tuntung啊，但从那边是什么情况呢？俺们多年前期，我来那边呢，这个木能力，俺们弄啥的工作着，跳演那个工作啊，跳龙哥干怎么去把对呢？银鼠辞旧岁，金牛迎新春，龙江送盛世，叠山谱新篇。尊敬的各位领导、各位来宾，属于藏乡的父老乡亲们，电视机前的观众朋友们。 这里是安多卫视2021金牛藏历新年甘肃省迭部县分会场吉祥叠山春潮咏的录制现场，我是主持人贾曼草。在这万家团聚、辞旧迎新的时刻，我们向全国各族人民、向全世界的中华儿女们道一声过年好！祝大家新春快乐，万事如意！ 演那个家庭家怎么去？俺这个这话啥你有比？这情况面先那家来比，一了跳啥钱呢？那也王子里呢？这个呀，等俺跳啥钱来包子里，干溜了钱溜嘛着呢？跳都满8岁了，那最弄。但跳都满8岁了，绕绕包单钱溜的人弄，就在掉下但这里罗啥你忙的？跳都满8岁，钱几多单累求8级，不求干死不了我。
小马走一门路。